ดีค่ะพี่น้อง มื้อนี้ก็มาพ้อกับน้องแออีกแล้วเด้อค่ะ มื้อนี้ก็มากินตำหมึกกระดองโตใหญ่ๆ แซ่บๆ นัวๆ ค่ะ ช่องมือปราบ CNC ของเฮาก็จะเปลี่ยนชื่อใหม่เด้อค่ะพี่น้อง เป็นช่องโหดแซ่บนัว จั่งใดก็อย่าลืมไปกดติดตามเด้อ อย่าเพิ่งลืมกันเด้อ มามามากินตำหมึกกระดองโตใหญ่ๆ พี่น้อง พุ้นนะ โตเป็นโลแล้วค่ะพี่น้องเอ๋ย ซิมเบิ่งส้มตำกันจักหน่อย ยอด กินเลยเด้อ บัดนี้เด้อ มาเด้อค่ะ กินนำกันเด้อ เครื่องบินแล่นผ่านได้พี่น้อง ของข้อยอยู่นะ บรรยากาศดีคัก ติดสนามบินสุวรรณภูมิเด้อ ผ็ดคักพี่น้อง แต่ว่าแซ่บ หนวดหมึกกระดอง ใหญ่ๆ ปีใหม่แล้วก็ซื้อไปฝากลูกฝากหลาน เฮ็ดกินอยู่บ้านเฮาเด้อพี่น้อง เครื่องบินแล่นผ่านเลยค่ะพี่น้อง ทุก 5 นาทีนี่ เผ็ดระเบิดเลยพี่น้อง เผ็ดแตกระเบิดแล้วค่ะพี่น้อง โอ้ย เผ็ดคัก พี่น้อง ตำหมึกกระดองมื้อนี้ก็แซ่บหลาย ทั้งเผ็ดทั้งแซ่บ ทั้งนั่งกินทั้งนั่งไห้พี่น้อง ตากล้องก็กลืนน้ำลายนำเบิ่ง หมึกทั้งโตใหญ่ทั้งกรอบทั้งแซ่บคัก เผ็ดก็เผ็ดพี่น้อง แต่ว่าแซ่บ ถือว่าผ่านพี่น้อง ตำหมึกกระดองมื้อนี้ อย่าลืมไปตำกินเบิ่งเด้อ โตใหญ่ๆ โตเท่ากับโลนี่ล่ะ ซื้อมาน่ะ อย่าลืมเด้อค่ะพี่น้อง ช่องมือปราบซีซี เปลี่ยนชื่อช่องใหม่ เป็นช่องโหดแซ่บนัว ขอบคุณทุกการรับชมเด้อค่ะ จั่งใดก็อย่าลืมเด้อค่ะพี่น้อง โหดแซ่บนัว บ๊ายบาย ขอบคุณค่ะ